ชื่อเชื่อถ้าชั่นนำปีพรมาเผยบุญในชื่อชั่นนำตลอดอาเมนให้ชมชื่อเชื่อถ้าชั่นนำปีพรเผยบุญในพระองค์ก็กอบพาเตอครมชนมบพระองค์ครมชนมชีวิตทำไมได้ชื่อสหกุมในครูซามุยได้สลายคณิตวิญตมกได้สได้สลายดอกบริโบโฮเฮียบอกเปรียจิมจ่าอาเมนให้ชมชื่อเชื่อถ้าชื่อสหกุมมุยได้พระองค์กอบพาเตเอายังชุบชมวยนางพระองค์เอายังตะตัวกาปะปอเราเดินเที่ยวเพียบบอกพระองค์นกขนองประวัติเมียนพระองค์ชื่อมนุษย์ได้แช่ทวายกรมพระองค์ชื่อมนุษย์ได้แช่อธิษฐานชื่อมนุษย์ได้ชื่อลูกพระบรรทูสัญญาบอกพระองค์ให้ประกาศลูกพระบรรทูสัญญาบอกพระองค์ดำไปตะตัวพาลน่าเอาไว้ได้พระบรรทูสัญญาหนุ่มใจองค์ปีโลกเนี่ยบองโอนให้นางขยมอเมนชนะปีปอนมาให้บุญนี่ก็จะชนะมวยเด็กชมชื่อเจ้าท่าพระองค์ก็ประหารตีไอ้เสบบอปปองคือลูกแท้บองปอนให้หนึ่งขยมได้เชือกโคนบอปปองไอ้ยังบันรวมดำน้าจมวยขณีช่วยขณีตะเบงตะโมกน้องกาบันต่อที่ชมร้านลางนครองปองเลือกพี่นังตะเตียดขยมชื่อเจ้าท่าซาในดำนังละอ้อรถเทียนหนุเพียบในดำนังละอ้ออัตโปลในดำนังละอ้อกาพลาปลายตามระยะดำนังละอ้อปองก็ประหารเตอลูกแท้บองปอนให้หนึ่งขยมเนาใต้บันต่อคลายตะเชียนเนี่ยนอมซาในดำนังละอ้อนี้ต่อได้នៅក្នុងគ្រប់ស្ថានភាពនៅក្នុងគ្រប់ការងារនៅក្នុងគ្រប់មុខរបរមិនថាយើងប្រកបមុខរបរអីមិនថាយើងមានអាជីពអីព្រះអង្គនៅតែគាត់ប្រហាទេឲ្យយើងខ្លាចជាអ្នកនាំសារនៃដំណឹងល្អអាមែនសូមប្រាប់គ្នាទៅវិញទៅមកមិនថាការងារអីទេយើងនៅផ្សាយនឹងល្អដែរប្រាប់អ្នកទៀតថានឹងជាទូនទីរបស់យើងហើយលោកអ្នកបងប្អូនមានគ្រាមួយព្រះអង្គមានបច្ចុប្បន្នរស់ឡើងវិញហើយព្រះអង្គបានធ្វើការនៅលើផែនដីនេះអស់រយៈពេល40ថ្ងៃថែមទៀតក្រោយមកព្រះអង្គបានហៅពួកសិស្សទៅជួបព្រះអង្គនៅលើភ្នំមួយហើយពួកសិស្សគេដឹងថាព្រះអង្គហៅទៅជួបនោះមានការអីព្រះអង្គនឹងមានព្រះបន្ទូលអីព្រះអង្គនឹងធ្វើអីគេមិនប្រកាសប៉ុន្តែនៅពេលដែលគេទៅដល់នៅព្រះគម្ពីរបានចែងថាមានពួកសិស្សមួយចំនួនគេឃើញព្រះអង្គគេក្រាបថ្វាយបង្គំព្រះអង្គប៉ុន្តែគណៈពេលដែលគេក្រាបថ្វាយបង្គំព្រះអង្គនៅក្នុងចំណោមនោះមានអ្នកខ្លះនៅសង្ស័យនៅឡើយនៅសង្ស័យថាព្រះអង្គមែនឬក៏មែនព្រះអង្គពិតជាមានបច្ចុប្បន្នរស់មែនទែនឬមួយក៏យ៉ាងម៉េចនៅមានអ្នកឆ្ងល់នៅមានអ្នកសង្ស័យគេធ្លាប់ឃើញព្រះអង្គធ្វើការរយៈពេល3ឆ្នាំគេឮពីដំណឹងព្រះអង្គមានបច្ចុប្បន្នរស់ឡើងវិញនៅក្នុងស្រុកចាប់ដើមលោក3អំពីកិច្ចការជាច្រើនផ្សេងទៀតដែលព្រះអង្គធ្វើនៅពេលដែលព្រះអង្គមានបច្ចុប្បន្នរស់ឡើងវិញមកដល់ថ្ងៃនឹងមកនឹងហើយនៅមានអ្នកខ្លះនៅសង្ស័យនៅឡើយប៉ុន្តែគាត់នៅថ្វាយបង្គំព្រះអង្គប៉ុន្តែគណៈពេលក្នុងព្រះពីបានចែកថាចេះខ្ញុំជឿថាបន្ទាប់ពីគេឃើញប្រវត្តិមានរបស់ព្រះអង្គព្រះបិតាដកប្រវត្តិមានរបស់ព្រះអង្គមានន័យថានាំព្រះអង្គឡើងទៅស្ថានរំសុខវិញព្រះអង្គចាប់ដើមហោះឡើងរហូតដល់មានពេលមួយពពកមកបាំងព្រះអង្គបាត់ហើយពួកសិស្សនៅឈរសម្លឹងហើយគេឈរសម្លឹងមើលយូរមែនទែនហើយដល់ហើយទេវតារបស់ព្រះអង្គយាងមកថាអ្នករាល់គ្នានៅនឹងដល់កាលណាទៀតព្រះបិតាបានដកព្រះអង្គឡើងទៅឋានរំសុខវិញហើយនិយាយមកឲ្យខ្លីនៅឈរឆ្ងល់រហូតទៅដល់ទេវតាមកដេញឲ្យទៅផ្ទះវិញយើងនិយាយភាសាសាមញ្ញថារហូតដល់ទេវតាដេញឲ្យទៅផ្ទះវិញបានពួកគាត់ត្រឡប់ទៅផ្ទះវិញហើយនៅព្រះគម្ពីរបានចែងថាចេះនៅពេលដែលព្រះអង្គបានយាងទៅព្រះអង្គបានបញ្ជូនព្រះវិញ្ញាណដ៏វិសុទ្ធមកជួយពួកសិស្សរបស់ព្រះអង្គខ្ញុំចង់ឲ្យលោកអ្នកបងប្អូនទាំងអស់គ្នាបានស្ដាប់ពីកិច្ចការមួយចំនួនដែលខ្ញុំជឿជាក់ថាជាកិច្ចការដែលព្រះអង្គគាត់ប្រហារតីឲ្យក្រុមជំនុំជីវិតថ្មីផ្ដោតក្នុងឆ្នាំ2024នេះគឺការដែលយើងនាំដំណឹងល្អការដែលយើងបង្កើតសិស្សការដែលយើងជួយអ្នកដទៃផ្សេងទៀតបានរីកចម្រើនឡើងនៅក្នុងព្រះអង្គដែលជាទូននីតិរបស់លោកអ្នកបងប្អូនម្នាក់ម្នាក់នៅក្នុងបន្ទប់នេះមិនមែនគ្រាន់តែជាទូននីតិរបស់ខ្ញុំប៉ុន្តែជាទូននីតិរបស់លោកអ្នកបងប្អូនអស់គ្នាដែរឲ្យតែជាសិស្សរបស់ព្រះអង្គយើងមានការត្រាស់ហៅនឹងដូចគ្នាសូមប្រាប់គ្នាទៅវិញមកថាឲ្យតែជាសិស្សរបស់ព្រះអង្គយើងមានការត្រាស់ហៅមួយនឹងដូចគ្នាគ្រប់គ្នាព្រះអង្គហៅពួកសិស្សរបស់ព្រះអង្គមកហើយព្រះអង្គបានមានព្រះបន្ទូលទៅកាន់គេនៅក្នុងកាន់ព្រះគម្ពីរម៉ាថាយជំពូកទី28សប្តាហ៍មុនលោកអ្នកបងប្អូនបានរៀនជាមួយលោកគ្រូម៉ារ៉ាពីខទី17នៅថ្ងៃនេះខ្ញុំនឹងចែករំលែកពីខទី18សប្តាហ៍ក្រោយនឹងខទី19សប្តាហ៍ក្រោយមួយទៀតនឹងខទី20ប៉ុន្តែនៅខទី20ខ្ញុំអត់មានឱកាសចែកចាយទេខ្ញុំនឹងជើញលោកគ្រូម៉ារ៉ាឲ្យអធិប្បាយម្ដងទៀតលោកអ្នកបងប្អូនអស់គ្នាអត្តបទក៏ព្រះគម្ពីរដែល4ខនេះខ្ញុំអាចចែករំលែកជាមួយលោកអ្នកបងប្អូនក្នុងអំឡុងពេលតែ40នាទីក៏ចប់ដែរក៏ប៉ុន្តែខ្ញុំចាប់ដើមស្វែងយល់ថាចេះមានអ្វីមួយយ៉ាងដែលបង្កប់
นอกน้องอัตนาในข้อกับปีนิมุยนิมุยได้เมียนในอย่างเชี่ยวเชี่ยวประกอบด้วยฤทธิ์นุเพียบปะปองประกอบด้วยกาและกำบังมุยจำนวนได้ปะองก็ประหารอะไรบังฮับหรือก็ปะองนั่งบังฮับไอ้กาต้องอนุนอกน้องอเนี่ยได้สับตามแต่ปนอชิมจอยลูกเนี่ยบังปอนปิชารณามือปะองเมียนแปรบรรทูลหายหายประตอบจับตั้งปิดไงน้องได้เกลืออัตบอดแปรกปีได้เปรียวิญญาณบรรดาชดอ้อยอ้อเนี่ยได้สดับลือหายบันกตราอัตบอดแปรกปีนี้ตกสำหรับลูกเนี่ยบองโอนไทยนึกชมอ่านชมจังจมเรียบต่อการลูกเนี่ยบองโอนท่าลูกเนี่ยบองโอนกับปงตัดสดับเนาเอาไว้ได้ปุ๊บซะบอปองตั้งปีเชียงปีปอนชนะหมุนเกบานเมียนออกกาสดับจิงปีประเอารบบอปองตอลจีบเปียปัดได้จิงปีแปรบรรทูลบอปองได้จิงปีมอดบอปองตอลนี่เย่หมการปุ๊บซะหายแปรบรรทูลนี่นับเป็นได้ปองเมียนแปรมตุลายปุ๊ะเซยโยตอันวัดตามอรอยะเปเชียงปีปอนชนะมาดอลสับไงนี่กาต้องอ่านเรื่องเราแต่ใดอัดพลาปลายฤทธิ์นุเพียบบอปองอัดพลาปลายขยมเชื่อเจ้าท่านนับเป็นได้ลูกเนี่ยบองปอนหายหนึ่งขยมคลายตัวเชียนเนี่ยนอมซาในโดยเชียนลูกเนี่ยบองปอนหนึ่งโยลปีอัดกับบังมวยจำนวนหนึ่งโยลกับกามวยจำนวนได้ปองก็ประหาเตยทุกน้องชีวิตลูกเนี่ยบองปอนหนึ่งตามระยะชีวิตลูกเนี่ยบองปอนตัวใบเจือขยมคำในใจอ่อยใบปปุ่มหมดลูกเนี่ยบองปอนมวยจำนวนหนึ่งเราจะอัดยุลตัวใบจะลื้อชานดองกระดอยก่อนเราจะอัดยุลเราโหดดอยยื่นเชื้อเพื่อตามแปรบรรทุปองหนึ่งเมียนเอาไว้มาย่างเพียบปิงบอริโบเพียบจมไอ้เอาไว้มาย่างได้ปองก็ปฏิทุกน้องชีวิตปองยื่นเติบยื่นยุลแปรบรรทุปปองหนึ่งบังหายกิจการนกน้องอันเนี่ยได้สับบังควบลูกเนี่ยบองปอนอันเนี่ยปุ๊ซะบอปองบันสตับอัมพีเอาไว้มายางได้เจงปีปะเอาบอปองเกยโยตอันวัดตามเกเคิร์นกาอจานังรถบาดิฮานอกน้องชีวิตบอปุกเกเอาไว้ได้ช่อมหนึ่งใช้ลมเละชมวยลูกเนี่ยบองปอนต้องออกเนี่ยดิคือเชื่อไว้มวยได้สำคัญเหมือนเต้นอัตบัดกับแปลกปีนี้คือคลายเหมือนเต้นคลายปนตายคลำคลายปนตายประกอบต่อได้ฤทธิ์นุเพียบได้หมดปีปะองนอกน้องอัตบัดแปลกปีการกบีมาไทยจะปุ่มมาเพิ่มใบข้อดำใบบรรจัยนะเจ๊เป็ดข้อที่ดำเปิดใจนำปุ่มเกปุ่มสมุยจุนวลนำเมียนกาซองไซปองนลายคลาดไฟกลมแต่คลาขณะเป็ดเกตไฟกลมกินเราซองไซลายปองอัดบานเยี่ยงโจมาจัดเกให้สดใหญ่กี่ปนัยปองบานเยี่ยงโจมาจัดเกให้เมียนแปรบรรทุนท่าขยมบานตัวตัวกรุบอำนาจเตียงเราสถานบรมศักดิ์เตียงเราแผ่นดินยังเคยในอัตบัดแปลงปีนี้ปองบานเตะอำนาจปองบานบัญชีอัมพีสต์อัมนาจได้ปองเมียนปีพรุ่งนนน้องคอประตอบเจียคอได้ปองประจุนเต้าขณะเปได้ปองปรับเกทับปองจีนนามุนสันมุนเปซาเจงเต้าให้เพื่อการกาบเซมเซงเกเต้าโยทับปองจีนันหาโนเปได้โลกเนี่ยบองปอนหายหนึ่งขยมเชื้อเรสดับบังควบตามแปรบรรทุลปองเปได้โลกเนี่ยบองปอนหายหนึ่งขยมเชื้อเรสเพื่อตามแปรบรรทุลปองโลกเนี่ยบองปอนหายหนึ่งขยมเท้าโยลอยบานจับตาเยื่อเพื่อตามเปี่ยบอเนี่ยนาบ่ยืนทั่วตามเปี่ยบ่เนี่ยได้อดมีอำนาจยืนตัดทั่วอาศัยต้องอ้อนน้องก็วิอดมีอำนาจจะตามน้องได้แต่บ่สนบ่ยืนทั่วตามเปี่ยเนี่ยได้มีอำนาจเก็บเผยยืนไอ้ตัดทั่วอาศัยต้องอ้อเถื่อเรียบจำพลาวะอาศัยต้องอ้อหนึ่งเถื่อบานดอกสายลูกเนี่ยบ่ปนปอมมันมีประจำตัวเจ๊ขยมตัดตัวบานกรุบเตียงอำนาจเตียงนัดทันบรมศักดิ์หนึ่งนับพันใดปอองบัญชีอัมพีถ้าปอองมีรอกรุบตั้งอำนาจอำนาจได้เลือกปีสมัติเพียบมนุษย์ธรรมดาอายุลอำนาจเลือกปีกรอนแต่นกน้องจมน้ำกิจการได้ปุกเกเขยอำนาจได้กรอนมันแม่นแต่นกเลือกภายในปนใจนกนกโกทานสู่กะไลมวยจำนวนได้เสบอปอกอตอนยุลให้กะไลมวยจำนวนได้ลูกเนี่ยบองโอนให้นกขย่มอตอนยุลมวยร้อยพิร้อยกระดอยลูกโปลทับเป๊ะคลาสยังสกอลปอองเปลืองเปลืองยังมือต้องหักโดยเฉียงโดยเฉียงเชี่ยสมเอาสมเอาสะอับสะอับประเด็นเราทั้งไงน้ำมวยยืนหนึ่งโยลปองปิงลิงขณะเป็ดได้ยื่นรวมดำหน้าหายเพื่อกิจการได้ปองปราบไปยื่นเพื่อกาต้องอ่อนนุ่นหนึ่งจับดามบางสมได้นครชีวิตยื่นบันติดมาดองบันติดมาดองใครเชื่อมชื่อเจ้าลูกเนี่ยบองปอนบ่อัดเมียนกาบางสมได้เตอัดเมียนลูกเนี่ยบองปอนให้นักชมดาวสับไงเด็กครูบอสัตในสมัยดามเนี่ยดาตามปองในสมัยดามเกณฑ์หนึ่งชกบำราปองตังพิเปนลงมาให้นกเรียดเมียนกาเบียดเบียนบ่มพอดในจักรภพโรมังเกณฑ์หนึ่งบอบังกาบสายหนึ่งล้อหนึ่งกาประกาศเสฉาเลยปโดยสามีรถเทียบไว้มาย่างในขนมจีบบะปุกเกได้ช่วยปุกเกไอ้ช่อมชื่อเจ้าท่าตุ๊บใบเชียนน้องสมัยชั้นนำปีปอนมาไพ่บุญนี่
มีนไอ้กาดลางมาปีขังกราวสมเปียดได้มาปีขังกราวสมเปียดในอุปสรรคเซ็งๆสมเปียดในหรัญวัตถุสมเปียดในการเงินสมเปียดกลัวซาสมเปียดไอ้เซ็งๆได้ห่มปอดนกน้องชิบบ่ยยังไงปนัยชมชื่อเจ้าท่านนกน้องนู่นหนึ่งมีนรถเทียนหนุ่มเพียบบ่ปองหนึ่งมีนอ่ำนอบ่ปองบ่มปิ้งนกน้องอ่ะเนี่ยได้ชื่อรู้แนวให้สับตามแปรปัญญ์บ่ปองมนเปปองประจุนเกปองปรับเกอเอาไว้มายางเราสำคัญบ่มพอดคือปองมีนสุดอำนาจต่อเคลียดดมบงได้ปองปรับเกเคลียดดมบงได้เกอได้บานลือเราเหมยปองไปชั่นนำปองปรับท่าไงในชมตะตัวบานครุบดังอำนาจแตงเราทานรมศกให้นางเราผ่านได้ปองปรับนางให้บานปองจับดำจัดปุ๊กเกอไอตะทั่วกระจายเสียงเสียงปองตะตัวรอครุบดังสุดอำนาจต่อเชื่อสุดอำนาจได้เป็นลิงนกน้องการแปลกปีโกโลสอัตเมนเลอร์สไลเต้นกน้องการแปลกปีโกโลสจมพุกมวยคอดับประมวยชมนางอันเจงปีกาเบาแปรแปลกปีขมายนะแปลกปีครูบอสัตขมายทบทวนเอาไว้ไว้จังอ้อได้เนื้อสถานสูนั่งนับแผ่นใดบ้านกาหมกดอยซาแปรอ่องนั่งเอาไว้ไว้ได้มนุษย์อาจมือเขินนั่งมันอาจมือเขินมันทาริกบาลังอำนาจกรุบกรองกากรุบกรองหนึ่งสุดอำนาจคือเอาไว้ไปจังอ๋อการหมกดอยซาพระองค์ให้สำหรับพระองค์กรุบจังอำนาจได้นั่นเลือกภายในกรุบจังเอาไว้จังอ๋อได้ยังเบิกเขินเอาไว้จังอ๋อได้ยังเบิกเขินมันท่าเอาไว้ได้ยังโยลมันท่าเอาไว้ได้ยังมันโยลกรุบอำนาจจังอ๋อนี่ตราบานประกาศล้างดำใบพระองค์หนึ่งสำหรับพระองค์ลูกเนี่ยบางคนน้องแปลงพิบันใจนะพระองค์กรองเรียกนั่นเลือกกรุบจังอำนาจจังอ๋อพระองค์มีสิทธิ์พระองค์มีสมัติตะกิดพระองค์อาจทุกข์กายต่างอ้อบานนั่นเลือกภายในรวมแตงนนโกทานสู่นครองการแปลงปีฟิลิปฟิลิปจมพุกปีคอตีปมบุญดอกคอตีดอกมวยบานใจนะเจ้าให้นี่หายบานจีเปรียชื่อมาจ้าเลือกดำกลางพระองค์อย่างปุ้งปุ้งบมพดพร้อมแตงประโปรตีนเอาพระองค์เมียนเปรียเนียมเลือกเอาไว้ไว้ต่างอ้อดามไปไอเอาไว้ไว้ต่างอ้อได้สถิตนสถานบรมศักดิ์แตงนั่นเลือกภายในแตงนครามใดน้อมเขียกราบถวายบังคมนเปลนาลือเปรียมเปรียสูนังอ้อยมนุษย์กรบเพียซาประกาศลางทาเปรียสุคริสจีเปรียอมจ่าดำใบเลือกดำกลางเสด็จรงเรื่องระบอบเปรียจิมจ่าจีเปรียใบดาเปรียใบดาพระดอกเปรียกตะยุห์ตะดอกเปรียสุคริสนังเปรียกปีบันใจปรับยองยังฉบับท้าปะอังจีเนตเลือกดำกลางเปรียมนิลางโดยฉะนั้นเราเป็นยังยังปีแปรเนียมระบบพระอเมจ่าพระสุคริสต์นองแปลงปีบันใจนะครบแตงไว้ไว้ตังอ้อแตงเราทานซัวแตงเราแผ่นใดแตงเราทานครามหนึ่งเต้ากูรูปไฟบังคมตังอ้อเปรนาเกลือแปรเนียมระบบพระองค์มนุษย์ครบเพียซาแม้นความนักครบจนเจดีผู้จนเจดมวยจนวนเมียนเพียซาจราในขนมจนเจดหนุกมนุษย์ครบเพียซาหนึ่งประกาศท่าพระอเมจ่าจีแปรอเมจ่าแปรคริสជាព្រះអម្ចាស់ជាព្រះជាម្ចាស់នៃជីវិតរបស់គេផ្ទាល់មានន័យថាចេះលោកអ្នកបងប្អូនព្រះនាមរបស់ព្រះអង្គក៏បហាតៃធ្វើការនៅក្នុងជីវិតរបស់មនុស្សគ្រប់រូបដើម្បីឲ្យគេដឹងយ៉ាងជាក់ច្បាស់នៅក្នុងជំរៅដួងចិត្តថាព្រះអង្គជាព្រះជាម្ចាស់ព្រះអង្គជាអ្នកដែលមានគ្រប់ទាំងអំណាចមនុស្សនឹងទទួលស្គាល់ដោយខ្លួនឯងផ្ទាល់ចេញពីជំរៅដួងចិត្តខ្លួនឯងផ្ទាល់មិនមែនគ្រាន់តែឮពាក្យអ្នកដទៃផ្សេងទៀតនិយាយมันแม่นกรอนแต่ลือเปียได้ขยมประกาศหรือขยมประเรียนปะเนี่ยพระองค์ก็ปฏิอ้อยมนุษย์ประกาศเจงปีดวงจันประกาศเจงปีแบดดงเมียนวัดปีสาวจมวยพระองค์ตอลท่าพระองค์ปิดจีเปรอมจ่าพระองค์ปิดจีเปรได้กู้อ้อยกรุบทวายบังคมพระองค์จีเปรได้เมียนรอครบแต่งสุดอำนาจแต่ไว้ต่างอัตราแต่กรุบจ่อโจลนึงเปรียนียมบอกพระองค์ตอลจะมาทางเปรียงปีใจนับไปได้พระองค์จับประดามประกาศอัมพีเปรียเรียกจะบอกเปรียเชื่อมิจฉาเมียนวิญญาณอักระทั่วตกบกมันเองพระองค์บัญชีเอาวิญญาณอักระเชิงให้วิญญาณอักระสดับไปได้พระองค์จับประดามทั่วกาจับประดามมนุษย์มวยจำนวนประชมจำนวนจำงื้อพระองค์บัญชีเอาจำงื้อเชิงปีมนุษย์บัญชีสัตว์สบายพระองค์ปราณเนี่ยจำงื้อพระองค์ปรามมนุษย์กรุบแบบยางต่างอพระองค์ปราณตั้งเนี่ยสลับไอรู้ลางวิ่งลูกเนี่ยบางคนนี่คือเชื่อฤทธิ์หนุ่มเพียบระบบแปรเชื่อมจ่านี่คือเชื่อสัตว์อำนาจระบบพระองค์ได้แปรใบดาก็ประหารเตยไอเปรซูคริสพระองค์เมียนให้สัตว์อำนาจได้พระองค์เมียนนี่พระองค์ก็ประหารเตยไอเสาะบอกพระองค์เมียนได้ព្រះអង្គក៏បាទទៅឲ្យសិស្សរបស់ព្រះអង្គដែលជាលោកអ្នកបងប្អូនហើយអ្នកខ្ញុំមានសិទ្ធិអំណាចទទួលសិទ្ធិអំណាចមកពីព្រះអង្គដើម្បីបន្តកិច្ចការ
ปได้ปองมีประชาชนรุ่นเลือพันได้ปองจีเน็ตได้ทุกกิจการสายนั่งล้อปองจีเน็ตได้ทุกกิจการต่างอ่อนเนี่ยปองมีพรำตูท่าโนเปได้ชมเต้าภาษาจีนชมเหนือบัดแปลจีมจ้าหนึ่งประชาชนแปลเราช่วยกาเปียดำไปช่วยเราเนี่ยรอขณีบ่าวปองเหนือปองหนึ่งเหนือขนมมากระไรมาปีแต่บ่าวปองเต้าแปลวิญญาณอับสัดกงเหนือครุฑที่กระไรต่างอ่อนจมวยต่างอ่อนเนี่ยชื่อลูกเนี่ยบองปนประมาณเนี่ยได้สบายชัดได้ปองเต้าชมสบายชัดบ่าวสันเจี๊ยปองอัดตอนเต้ามันเอาสับไงนังพอตอนเต้าลูกเนี่ยบองปนให้นังขย่มประกาศจีบชีเยี่ยมตะรู้เน่ากระไรได้ปองเน่าได้ยังนังอัดเน่าที่นี่เหรอนะมันนึกนังเต้าเกาะก้อนบกเต้าแต่กระไรได้ปองเน่าปนัยเป็ดได้ปองเต้าเปรียบยืนดอกสดปองยืนหมกปองยืนหมกดำใบบำปิ้งกิจการต้องอ่านนี่ตามระยะเสบปองตามระยะลูกเนี่ยบองปนให้นังขย่มอำนาจปองมีไอ้เกคลาได้ปองตะตัวสดกรุบแตงอำนาจแตงระทานลมซอกแตงระแผ่นดินปองมันตัวอำนาจได้เพราะมนุษย์เอารุ่ยพอดเปียมเปิดบาปนกขนมการประกำปีกกาจมพุกตีปีจมพุกตีบุญคอติดดอกปีบานใจใหญ่แจ่กล่าวปีพระเยซูขมีนานามันเนี้ยอสังกรุมนุษย์บานตอแต่ซอทบัดนกกล่าวเมกนี่พระเจ้ามิจฉาปุ่มบานโปรตีนเนียมนามวยเซนเตียหมกมนุษย์ดำใบสังกรุนุลายสมปรับเนี่ยตะเวนจะบอกท่าขมีนานามเซนเตียเตหายก็ขมีนชั่วโมบกโกนาติดได้ได้อาจสังครูกล่าวปีเปลี่ยนเนียมพระอมจ่าพระเยซูคริสต์ได้เปรียชีมจ่าบันปฏิญโมกยังแต่พนอกอเมนโดยฉะนั้นเราเป็นได้ยังยัยอมปีสุดอมนายในน้องกาบสายนังรอยื่นกระโปรงใต้ในยัยอมปีสุดอมนายในกาสังครูหนึ่งสุดอมนายในกาสตาลังวิงมีปีลูกเนี่ยบางคนมันแมนกรอนแต่สังครูยื่นอ่อยรุ่ยพัดปีบาปปนัสดาสดายื่นอ่อยรั่วเหนาซ้ำซ้อบตามฤทธิ์เทนุเพียบหนึ่งสไลรงเรืองบอกพระองค์ยัยมามัดอ้อยคล้ายถ้าอ้อยยื่นรัวนั่งซ้ำซ้อบจมวยนั่งเก้เปรียญเนียมบ่ปองเก้ชั่วบ่ปองให้นั่งอำนาจบ่ปองปองก็ประหารเตยลูกเนี่ยบองปองให้นั่งขย่มบานโยอย่างใช่ปะถ้ากาสังครุขาดล้างหมกปีปองลูกเนี่ยบองปองให้ขย่มชีเนี่ยนอมซาในดำนังละอ้อประเด็นจะมาจ้องลูกเนี่ยบองปองมีอารมณ์ข้อชกงมวยเบียนกุมนัดข้อชกงมวยท่าเจ้ถ้าเราไปยังสายนั่งละอ้อตะการเก้ซับตะเก้อจื้อให้ยื่นมาวิ่งกุยโตจัดโตจัดธรรมาหากไอ้บานจะขยมเกอผมสดับขยมไม่บานตักมอดขยมใหญ่ต่อสาเพลมจมพัวเกจังลูกเนี่ยบองปอนลูกเนี่ยบองปอนให้หนึ่งขยมจีเนะนอมซาเปรียบยืนอบสดจีเนะได้ทุกการน้องชีวิตบอกปุ๊กเกออเมนลูกเนี่ยบองปอนให้ขยมกรอนแต่จีเนะได้ประกาศลูกเนี่ยบองปอนให้ขยมกรอนแต่จีเนะได้สาปลุกแต่เปรียบจิมจ้าจีเนะได้ทุกดอกกาสำหรับจัดบ่อปุ๋ยเกคือจีเน่ได้เจริญตะตัวหรือก็มันตะตัวมันแม่นลูกเนี่ยบองปนปักคำเกอตะตัวสมปรับในตะเวนยาตะกลมปักคำเกอตะตัวบ่าปรับเกบานไออันนั้นคือจะตัวในตีบ่อลูกเนี่ยบองปนหายหนึ่งขย่มนอนมนุษย์กรบเจ็ดสายทวีเจษะอันนั้นคือจะตัวในตีบ่อลูกเนี่ยบองปนหายหนึ่งขย่มปนได้เรื่องดอกมันดอกเรื่องเกตะตัวมันตะตัวอาศัยเลือดเปรี้ยวเจี๊ยมจ้าหายหนึ่งชีวิตบ่อเกบตัวบ่มนองประหาตัยพระองค์คือมันตรอยนานาวิเนียสหลายให้พระองค์บันปฏิญประเนียมมวยนี่มันอ่อนมนุษย์โดยฉะนั้นโลกเนี่ยบองปนให้ชมคือกรอนแต่น้อมประเนียมบ่พระองค์ต่อการปุกเกออนุญาตอ้อยประชิมจ้าจีเนะได้เพื่อก้าเนาขนองชีวิตบ่เก็บตอลโลกเนี่ยบองปนให้ชมจีเนะได้ต่อตัวสุดปีพระองค์ประจมุกเนาขนองสถานเพียบบ่โลกเนี่ยบองปนให้ชมโอเคดำไปเอายังคลายตะเชียนแนะนอมซาในดำนังหล่อนี่ปัญญมใหญ่ปัดมุกนั่งแมนเมียนในท่าเนาะสกมายเมียยังมวยสายดำนังหล่อนั่งแมนนี่นะคือมจังใหญ่ท่าเนาะขนองชีวิตตัวครูนบ่อยึงเนาะขนองปัจยากาในครูซาบ่อยึงเนาะน้องสังกุมครูซาเนาะน้องสังกุมมัดแพะบ่อยึงลูกแนะบองปอนปะให้จะเมียนแต่ลูกแนะบองปอนเตได้เชียนแนะได้เต้านอมซาต่อการสังกุมบ่อลูกแนะบองปอนปะให้จะอัดเมียนแนะเราเตยกุมอธิธานเจปะองเอ้ยปะองส้มปะองประจูนเกสมปองประจุนเกอธิษฐานนะเจ้ปองสมปองดักปีนกนงหมอดขยมอเมนปองสมดักปริญญานกนงหมอดขยมนกเป็ดขยมดิเย่ปองสมทเวกาอจารถบาดิฮาปองตามระยะขยมดำใบอ้อยกัดดังยังเชบาธาขยมเหมือนแมนทเวกาจานี่ดอยขนงเลียมขยมหายก็เหมือนแมนทเวกาจานี่นกนงอำนาจบอกขยมได้ปนได้ดอยขนงอำนาจรบบอกปองตัวได้ปองจีเนตได้เมียนสุดอำนาจกรุบแต่งสุดอำนาจจังอ้อแต่งนกโคทันสู้ให้หนึ่งแผ่นใดบรรทุกบ่อปองสราลนำบ่อปองสรูลก็มายังมีอารมณ์ท่านเอาไปได้ยัง
ฉลายตอบการตราหาบอกปองคลายตะเชียนเนี่ยนอมซาในนังรอท่านลูกหูขยมอดอายสายนังรอบ้านผู้ขยมเนี่ยทั่วก้าผู้ขยมเนี่ยจุ่มนุ่งสมปรับขณีตะเวนจะบอกท่านเนี่ยทั่วก้านังเนี่ยจุ่มนุ่งยิ่งสายนังรอตะการเนี่ยทั่วก้าเนี่ยนุ่งโดยขณีตะสมปรับขณีตะเวนบอกบ้านเนี่ยยิ่งสายนังรอตะการเนี่ยทั่วก้านังเนี่ยจุ่มนุ่งโดยขณีตะมันจำไปตอนลูกเนี่ยบองโอนให้นักชมต่อแตรสันมันสายนังรอนะพระองค์ก็ประหารได้ทั่วการในขนมชีวิตประจำทั้งไงบอกลูกเนี่ยบองพระองค์ให้หนึ่งขยมขณะเปิดได้ยื่นเชื้อเรือทั่วพระองค์หนึ่งสำแดงการอัจฉริยะบอกพระองค์ลูกเนี่ยบองพระองค์หนึ่งคือเจ็บพนักบุญได้ช่วยไอ้ลูกเนี่ยบองพระองค์ให้หนึ่งขยมไอ้ดังอย่างชิบะให้ไอ้ตุกชัดพระองค์บานท่าพระองค์ชีเปรย์ได้มีนรอครบจังอำนาจพระองค์มีนสุดเลือกครบเอาไว้ตั้งอ้อให้พระองค์ไอ้บรรทอนทั่วการขนมชีวิตลูกเนี่ยบองพระองค์หนึ่งดักนอมชีวิตบอกลูกเนี่ยบองพระองค์บานนอเปได้ยึงน้องกรมครูซาบอยึงหรือชีวิตต่อครูบอยึงไปคลาสน้องนำพิบอลไพบูลเนี่ยคลาสเรียบจำโกดาวเนี่ยคลาสอัดเมียนโกดาวตีอัดเรียบจำโกดาวเลยเมียนในทับบักในเมาเมียนไอ้ปืนดังเต่าตามทอมดาโดยสอบมวยดองจับชนะฉลองชนะเก่งไอ้ได้ว่าเนี่ยคลาสเรียบจำมาชนะนี่กอดเถ้าทัวไอ้กอดสมรจไอ้เนี่ยคลาสเรียบจำไปชนะต่อปรำชนะกลายคลาสชื่ออังกภิบมันถ้าอังกภิบกรมหุ่นหรือมวยก็อังกภิบไอกระจุนเซ็งเซ็งมันถ้าใบไอกระจุนหรือกระรอดก็กิมเมนกมรงภายในกาบอกเก็บประจำชั่นน้ำเนี่ยคลาสเทศกิมเมนประจำกมรงปรำชั่นน้ำหายสลับอาศัยเลือดตมหอมในกาดักน้อมดักน้อมกันตะขั้วกมรงกันตะเวงช่ายประเทศนิมวยนิมวยเมียนกมรงเวงช่ายบอกเก็เนี่ยดักนอมประเทศนี้มวยนี่มวยสับสังตะเบียนกลมรงไว้ช่ายกลมรงไว้ช่ายบางยังสู้ปรามชนะมขมกจังไอ้กัดล้างกิมเมียนดับชนะมขมกเมียนไอ้กัดล้างกิมเมียนมาเพย์ชนะมสามสับชนะมห้าสับชนะมคือมาตอนดังทับประเทศหน้าได้เมียนกลมรงร้อยชนะมหลายได้บางยังชื่อจะทำเมียนเกมเมอร์ไว้ช่ายตกมลอ่ะหายเกเรียบจำพลังอ่ะหายตัวใบเชี่ยเกอดเมียนอายุรู้นกดอลหรอโคตรดอลไงน้องกระดอยปนัยนขนมเพียบจีเนตดักน้อมขนมเพียบจีเนตได้กันอำนาจในประเทศนิมวยนิมวยเกตายแต่เมียนกลมโรงเวงช่ายบปุกเกตังอ๋อดำใบประยอยประเทศจีนิมวยนิมวยดำใบประยอยประเชียชนระบกเกนิมวยนิมวยเกเรียบจำกลมโรงเวงช่ายยังหาทำมาสเตอร์แพลนกลมโรงเมย์หรือเนี่ยคลาหาทำลองเทอร์มแพลนกลมโรงระยะเปลี่ยนช่ายตัวสนะระยะเปลี่ยนช่ายตัวใบจะยังใจท่าปนใจเนี่ยได้เรียบจำกับโรงนั่งไอ้นั่งมันนอตดอลหล่อโคตรดอลทั้งไงได้กอดเรียบจำกับโรงตัวใบเชี่ยมันดอลก็ดอลกอดเมียนกับโรงน้องการเรียบจำกับโรงนี่ให้เรียบจำพลาวเรียบจำมนุษย์ดำใบดาต่อการกับโรงต่ออันนู้ดำใบสกสารตรานในการกรุบกรองในประเทศคีนิมวยนิมวยช่วงสู้มวยจ่อตมรอมปองปองไม่พรำตูท่าปองเชี่ยเนี่ยได้เมียนสุดอำนาจเมียนในท่าปองเชี่ยเนี่ยได้กรุบกรองเพราะน้องแปลงพี่อันปรับยังยังจะว่าถ้าปองจีเนตได้ครบโครงปองเนี่ยมีสุดครบอำนาจครบแตงนทานสู้แตงนภัยได้บ่ปองจีเนตได้มีอำนาจบ่ปองจีเนตได้ครบโครงแตงนโกนทานสู้ให้แตงนภัยได้มีในท่าปองมีกลมรงเวงช่ายปองมีกลมรงเวงช่ายเนี่ยดักน้อมนเลอภัยได้เกมีกลมรงเวงช่ายปัตย์เกออดไอต์ดอลักไรเวงช่ายเกออดไอต์เมื่อคืนเกอไอตัวเมียนบัดปีศาจน่ะไว้เด็กเรียบจำกับโรงไว้ใช่ประเด็นน้องแปลงพิบันใจนะปอองคือจีอัลฟาให้จีโอเมก้าปอองจีดามให้ปอองจีจงปอองขมิ้นทนายการให้ปอองขมิ้นทนายเป็นจอบปอองมีไงสลับปอองมีประจนรัวนาวอักการจีนิกให้น้องแปลงพิบันใจนะนาทนายนามวยปอองหนึ่งน้อมก้นบปอองเนี่ยได้ตัวการสกุลรวมรัวจีมวยปอองอักการจีนิกมีในทางกับโรงปอองเวงใช่เหมือนเต้นเวงใช่หล่อโฮดดอเยื่ออัดไอกระดอลเวงชายละโหดอยเยอะมันอาจปันบานมันอาจประมาณดอลบานท่านนังเมียนไอเกคลาการ์ลาจำสู้ลูกเนี่ยบองพอนมวยสมนุติดบะปะอังจีเนตได้กรุบกรองสุดอำนาจต่างอ่ะหายบะปะอังจีเนตได้เมียนกลมรงเมกลมรงเวงชายตาลูกเนี่ยบองพอนให้หนึ่งขยมได้จีเนตตัวซาปีปะอังตัวปัญญาปีปะอังตัวเปสกะกรรมปีปะอังตาลูกเนี่ยบองปูนได้ดึกจมอายตกชัดปองมาในดึกอ่อนดำใบอ้อยปองดักน้อมชีวิตบอกยังปีไทยเนี่ยรอโคตรดอไทยได้ยังประจบในเรือพายใดนี่ให้ลูกเนี่ยบองปูนให้ดึกจมดังถ้าตัวใบจะยังประจบยังอ้าเป็นในเรือพายใดนี่ปองเราเมียนประจนแต่ได้ปองเราประต่อเพื่อกระจายบอกปองแต่ได้
พระองค์นั้นมันชอบจมูกยังเราไปยังชอบแต่พระองค์ต่อเราหดอากาศชนิดตายยังไอตกชดพระองค์โดยปังอังเลิบสุดอำนาจแต่พระองค์ปฏิเสธตอนลูกเนี่ยบองโอไทยดักชมดามไปยังบำเพ็ญกิจการรวมขณีจมูกนั้นพระองค์บานได้หรือขอดมันแมนเข้มเฟิร์มในไอ้มันแมนกรมอภิบาลในกรมชนมชีวิตทำไมเฟิร์มในไอ้มันแม่นกรมเนี่ยดักน้อมกรมเนี่ยสมัครจัดกรมบกเล็กบกกรมชนมจิตวัฒน์ไม่ทุ่มเนี่ยเองปนได้จีบปัญญัดบกลุกเนี่ยบองโอนออกนี่ได้การได้ปองไปจียื่นประกาศซะคือจีบปัญญัดดอกครุบอ่ะเนี่ยได้ดาวตามปองลุกเนี่ยบองโอนให้นักชมเมียนโกนเมียนขโมยเมียนเจ้าลุกเนี่ยบองโอนให้นักชมเมียนตูนตีน้อมต่ำนั่งละอต่อการปุกกอดต่างออกนี่ต่อดอกอ่ะเนี่ยได้นำจุ่มบนยื่นต่างออกนี่อาเมนปนัยยังน้อมดาวิรุธีนุพิบบ่ปองยังน้อมโดยปึ้งอ้างเลือกาตราหาบ่ปองมันแมนปึ้งอ้างเลยสมัติพิบต่อคล้วนหรือกิจการต่อคล้วนในยังทวีนุตีนกน้องแปลงปีชายนะเจ้ชมดังอ่านอัตบัตกับปีนี้ชมดังประโยชน์ลุกเนี่ยขมอโยจลำนกน้องการแปลงปีสุพิษัตจมปุกใบขอปรามดอกคอที่ประมวยบรรจัยนักกุมปึ้งเลือกาเจดังระบอกคล้วนลายแต่เราตกชัดเลือกพระอมจักรแตงสร้องโจลนักเกิดดาวพระองค์มาจากน้องครุบกิจการได้โกนเถื่อนุพระองค์นั่งตรวจตรายพลาวดอกบอกโกนบ่อยยังดังท่าพระองค์ชี้แนะได้มีมาสเตอร์แพลนบ่พระองค์ชี้แนะได้กรุบกรองหรือกรมรงพันการเมฆบ่พระองค์ชี้แนะได้บัญชีเสาะบ่พระองค์ตั้งปีปีปอนชนะมนหายพระองค์เฮาเกย์มองมนเปพระองค์ประจุนเกย์เอาเจนจะเถื่อกาพระองค์ปราบท่าขยมมีรอครุบแต่งสุดอำนาจพระองค์ประกาศอย่างเมืองมัดมนเกย์จะตีบมพอดตลอดพวกเกย์มนเปประจุนพวกเกย์เจนยมสู้มวยตาแกอาจตกจัดปองเนาเปได้แกเจงเต้าทุกกิจการุประกอบด้วยดุจเทนุพิบปองได้หรือก็อดซาบปองหนึ่งตกจัดปองปนัยปึงอ่างเลือปองซาบปองปราประสมัตเพียปราประทนเทียนได้แกเมียนนำไปทุกกิจการปนัยแปรวิญญาณอบสดจีเนตได้ช่วยบ่มเป็นมาไทม์แปรวิญญาณอบสดหนึ่งบ่มเป็นกิจการได้แกอาจฝึกบานแปรวิญญาณอบสดช่วยบางเฉาะกันไหลได้แกอดเมียนเฉาะโจงแปรวิญญาณอบสดช่วยบัดเพียได้แกอาจบัดบานพระองค์ชี้เปรียดได้ฝึกกาอ้อจ้าได้ปุกเกียรติฝึกบานให้ลูกเนี่ยบางคนพิจารณาเมื่อช่วงเมื่อปีปอนชนะพลายให้การเงินนี้อัดอัดไปจับบานอัดเมียนบกโกลนามันเนี่ยอัดไปจับกิจการนี้บานอัดเมียนบกโกลนามันเนี่ยอัดเรียงเสียกิจการได้แปรวิญญาณดอกสดฝึกบานอัดเมียนบกโกลนามันเนี่ยมดฝึกวิแข่งสนาปีกิจการได้แปรวิญญาณดอกสดกอบประหารติดฝึกปีผัวพระองค์ฝึกนกน้องปุ๊กซะบ่พระองค์มันเนี่ยมันเนี่ยนกน้องไอ้ชนพิบในชีวิตบ่ปุกเกเรียงเรียงครูนไอ้ปุกเกดังอย่างชิบาธาปองคือจีเปรอัมจ่านั่นเลยชีวิตบ่ปุกเกให้ปองปัจจิมีนรอกรุบจังอำนาจหนึ่งเจสดาเมนอเมนลูกเนี่ยบองปอนไทยนักชมไอ้ปราประปริญญาบ่ยึงดำไปเรียบจอมภายนาคาดำไปสายดำนังละอลูกเนี่ยบองปอนไทยชมไอ้ปราประทนทิ้นบ่ยึงบ้านปนองแปลงปีใจนะเจ้กลมปึ้งอ่างเลยกาเจ้ดังบ่ครูนลายกมอโยจะลำท่าเจ้จังลูกหูจังยังบัดปราปัญญาครับสายนังหล่อปราสมปราบเนี่ยตะเวนมอถาปรานะปราปนใจยังเหมือนแมนปราให้ปังอ่างเลือปัญญาบอกยังปนอติยังปราแต่ยังปังอ่างเลือปองกาปราให้ปังอ่างเลือปองเมียนได้แต่ขยมเรียบจอมกับโรงแผ่นกาให้ขยมสมฉลองยบอลมวยปองสันขยมอติทานสู่ปองสันตาระเบียบรู้เนาแบบนึงกาสมรจจะทมแบบนึงนกน้องชีวิตบอกขยมปองก็ประหาเตยได้หรือก็อดขยมนั่งสไฟรกเมื่อบ่มน้องประหาเตยปองนั่งระเบียบปองนกน้องกิจการมวยนั่งได้ขยมนั่งทุกกาสมรจจะนั่งยังหาตาขยมปังไปตะเลือปองมวยเครนโทษจมพุกติดดับขอดับใบบันใจนะเจ้ขมีนการระบวงนามวยการลางดอกบองโผล่กราวปีการระบวงได้มนุษย์โลกตายแต่จูบประเทศนุไลเปรียชิมิจ่าเมียนประหารตีสมอตรองพระองค์มันบันดาลไอ้เมียระบวงบองโผล่หัวปีกำลังบองโผล่เตยป้นแต่นับเป็นนะบองโผล่จูบการระบวงพระองค์นั่งประเทียนมาโชว์ใบไอ้บองโผล่จะยุ้ยนั่งไอ้บองโผล่อาจตรอมโตบานนับเป็นอย่างตัวตัวไปงัดปีพระองค์มันแมนในทายืงอัดฉลองกัดอุปสรรคยืงมันแมนอัดฉลองกัดสิ่งใดหลบบ่วงอัดฉลองกัดจมูกน้องปัญหานี้นี่นุติปนใจเปย์ยืงฉลองกัดน้องแปลงปีใจนะปองเอายืงอาตรอมตรบานไฮเมียนปัญญาอาเชนยุยอเมนโดยฉะนั้นเราเปย์ได้ยืงใจท่าขยมตะตัวเปสกะกรรมปีปองขยมเมียนเปสกะกรรมได้หมดปีปองสำหรับลูกเนี่ยบองโพนได้พันใจท่านขยมบัดเมียนเปสกะกรรมไอ้ตังอ้าลูกครูขยมจังปรับลูกเนี่ยบองโพนหายไงนั่งทานลูกเนี่ยบองโพนเมียน
หายเปี้ยทำเบี้ยนี่เหม็นเจนปีมอดชมเตปันเจนปีแปรบรรทุลบ่แปรเชี่ยมจ้าอาเมนยมก่อนช่วยชกดำใบอโลกแดดบองโอนตะตัวสกอลทันนี่คือจะแปรบรรทุลปองได้เมียนสำหรับยืงต่างอ๊อกนี่มันเหม็นสำหรับแต่ครูของเวียเตคือสำหรับยืงต่างอ๊อกนี่บ่แปรบรรทุลนี่เมียนสำหรับยืงต่างอ๊อกนี่เมียนในท่าอำนาจในการสงครูบ่ปองฤทธิอนุภาพในการสงครูบ่ปองอัญญาศักบ่ปองสมัตตกิจบ่ปองแต่พระองค์ทลอบแต่ធ្វើឥឡូវបងព្រះអង្គផ្ទេរឲ្យសិស្សរបស់ព្រះអង្គព្រះអង្គផ្ទេរឲ្យសិស្សរបស់ព្រះអង្គក្នុងជំនាន់ឆ្នាំ2024គឺលោកអ្នកបងប្អូនឯងខ្ញុំគឺមានន័យថាយើងមានសិទ្ធិអំណាចនោះដូចគ្នាលោកអ្នកបងប្អូនតាន់បើខ្ញុំនិយាយហ៎ដូចសិស្សរបស់ព្រះអង្គនៅជំនាន់មុនអត់មានកន្លែងណាមួយដែលមួយខុសគ្នាព្រះអង្គធ្វើការឲ្យគេខ្លះក្នុងជីវិតរបស់ពួកគេព្រះអង្គនៅកបហតីធ្វើការកិច្ចការទាំងអស់នោះក្នុងជីវិតលោកអ្នកបងប្អូនហើយនិងខ្ញុំដែរគ្រប់គ្នាក្នុងបន្ទប់នេះព្រះអង្គក៏ប្រហារតីឲ្យយើងមានបទពិសោធន៍កាន់តែជ្រាលជ្រៅជាមួយព្រះអង្គធ្វើឲ្យពាក្យចេញពីមាត់របស់យើងផ្ទាល់ប្រកាសដោយខ្លួនឯងផ្ទាល់មិនគ្រាន់តែថាតាមគេព្រះអង្គពិតជាព្រះអម្ចាស់របស់ខ្ញុំព្រះអង្គពិតជាព្រះដែលមានសិទ្ធិអំណាចទាំងអស់មិនថានៅក្នុងជីវិតរបស់ខ្ញុំប៉ុន្តែព្រះអង្គមានសិទ្ធិអំណាចនៅក្នុងរាល់គ្រប់ស្ថានភាពក្នុងគ្រប់ឧបសគ្គនិងបញ្ហាដែលនៅជុំវិញជីវិតរបស់ខ្ញុំក៏ស្ដាប់បង្គាប់ព្រះនាមរបស់ព្រះជាម្ចាស់ព្រះអង្គក៏បន្តឲ្យលោកអ្នកបងប្អូនហើយអ្នកខ្ញុំរស់នៅប្រកបដោយរទ្ធានុភាពរបស់ព្រះអង្គផ្ទាល់មានបទពិសោធន៍ឃើញកិច្ចការទាំងអស់នឹងផ្ទាល់មិនមែនគ្រាន់តែឮគេថាអាមែនខ្ញុំសូមលោកអ្នកបងប្អូនបានក្រោកឈរឡើងសប្តាហ៍បន្តលោកអ្នកបងប្អូននឹងឮខ្ញុំនិងលោកគ្រូអធិប្បាយផ្សេងទៀតចាប់ដើមចែករំលែកអំពីបញ្ញត្តិរបស់ព្រះអង្គប៉ុន្តែនៅថ្ងៃនេះជាអត្ថបទកាពី1ដែលរៀបចំផ្លូវនៅក្នុងដួងចិត្តរបស់យើងមុនពេលទទួលបញ្ញត្តិរបស់ព្រះអង្គមុនពេលចេញទៅធ្វើអីដែលព្រះអង្គប្រាប់ឲ្យធ្វើយើងត្រូវស្គាល់ថាព្រះអង្គជាអ្នកណាឬក៏អ្នកណាជាអ្នកដែលបញ្ជាយើងឲ្យចេញមេរៀនថ្ងៃនេះលោកអ្នកបងប្អូនគឺជួយលោកអ្នកបងប្អូនឲ្យយល់ពីសិទ្ធិអំណាចរបស់ព្រះអង្គហើយព្រះអង្គក៏បានតែផ្ទេរសិទ្ធិអំណាចនេះទៅដល់លោកអ្នកបងប្អូនអស់គ្នាដូច្នេះលោកអ្នកបងប្អូនអស់គ្នាធ្វើកិច្ចការរបស់ព្រះអង្គប្រកបដោយសិទ្ធិអំណាចដែលមកពីព្រះអង្គប្រកបដោយឫទ្ធានុភាពដែលមកពីព្រះអង្គពីព្រោះលោកអ្នកបងប្អូនហើយអ្នកខ្ញុំជ្រើសរើសធ្វើនៅអវ័យដែលព្រះអង្គជាអ្នកបញ្ជាបើព្រះអង្គជាអ្នកដែលមានអំណាចនៅនគរឋានសួគ៌នៅលើផែនដីយើងទទួលសិទ្ធិអំណាចនោះដើម្បីធ្វើកិច្ចការរបស់ព្រះអង្គអាមែនមានន័យថាយើងធ្វើកិច្ចការនៅក្នុងដែនសមត្ថកិច្ចរបស់ព្រះអង្គបើលោកអ្នកបងប្អូនហើយអ្នកខ្ញុំធ្វើការនៅក្នុងដែនសមត្ថកិច្ចរបស់ព្រះអង្គលោកអ្នកបងប្អូនហើយអ្នកខ្ញុំមានអំណាចនៅក្នុងកិច្ចការដែលយើងធ្វើនៅថ្ងៃនេះខ្ញុំសូមឲ្យលោកអ្នកបងប្អូនបានបិទភ្នែកមួយភ្លែតខ្ញុំចង់សួរលោកអ្នកបងប្អូនមួយសំណួរតើស្អីគេដែលធ្វើឲ្យលោកអ្នកបងប្អូនខ្លាចឬតើស្អីគេដែលធ្វើឲ្យលោកអ្នកបងប្អូនភ័យมันអាចធ្វើតាមអ្វីដែលព្រះអង្គប្រាប់លោកអ្នកបងប្អូនមួយចំនួនប៉ះជានិយាយថាគ្រូខ្ញុំខ្វះធនធានខ្ញុំអត់មានលុយខ្ញុំក្រលោកអ្នកបងប្អូននិយាយថាជំងឺខ្ញុំធ្វើទុកបុកម្នេញគឺអ្នកខ្លះទៀតថាវ័យខ្ញុំចាស់ហើយអ្នកខ្លះទៀតថាវ័យខ្ញុំក្មេងពេកទាំងអស់នេះគឺជាឧបសគ្គទាំងអស់នេះគឺជាការភ័ន្តច្រឡំមួយចំនួនអ្នកខ្លះទៀតប្រហែលជានិយាយថាខ្ញុំចង់ជឿព្រះអង្គក៏ជឿព្រះអង្គបានហើយមិនបាច់ចាំបាច់ធ្វើអីលើសនឹងពេកទេនេះគឺជាការយល់ច្រឡំមួយចំនួនដែលធ្វើឲ្យមនុស្សមិនអាចទទួលសិទ្ធិអំណាចរបស់ព្រះអង្គហើយភ្លក់រសជាតិនៃសិទ្ធិអំណាចដែលព្រះអង្គប្រទានឲ្យនៅក្នុងដែនសមត្ថកិច្ចរបស់ព្រះអង្គផែនដីគឺជាដែនសមត្ថកិច្ចរបស់ព្រះអង្គឋានសួគ៌គឺជាដែនសមត្ថកិច្ចរបស់ព្រះអង្គនៅកពីចៃឋានសុបៃនៅស្ថានក្រោមគឺជាដែនសមត្ថកិច្ចរបស់ព្រះអង្គគ្រប់កលែងទាំងអស់ដែលលើព្រះនាមព្រះអង្គត្រូវតែគ្រប់ថ្វាយបង្គំជានាមដែលខ្ពស់លើអស់ទាំងនាមអត់មានឈ្មោះណាមួយដែលអាចយកមកប្រៀបផ្ទឹមជាមួយព្រះនាមនេះបានឡើយអញ្ចឹងបានក្នុងព្រះពីបានចែកថាកុំឲ្យលេងសើចជាមួយព្រះនាមរបស់ព្រះអង្គឲ្យសោះកុំប្រើព្រះនាមរបស់ព្រះអង្គនៅក្នុងផ្លូវដែលអត់បានការព្រះពុទ្ធជានាមដែលធ្វើការអស្ចារ្យជានាមដ៏វិសុទ្ធជានាមដែលនឹងផុសចេញពីក្នុងចម្រើនដួងចិត្តរបស់យើងដែលយើងនឹងគោរពសរសើរដល់ការព្រះអង្គតើឲ្យគេខ្ញុំសូមលោកអ្នកបងប្អូនបានគិតបែរជា30វិនាទីឲ្យអធិដ្ឋានព្រះអង្គនៅខ្លួនឯងសូមចំណាយពេលឥឡូវនេះសូមចាប់ផ្ដើមឥឡូវនេះសូមនិយាយទៅកាន់ព្រះអង្គស្អីគេដែលរាំងស្ទះយើងធ្វើ
วยังมันเฮียนบำเพ็ญเพศกรรมพระองค์มันเฮียนโจหุ่มจมในฮาเลลูยาพระองค์ทรงพระมันปากสมใจในเรานี้พระมิจฉาทรงพระมันปากสมใจในเรานี้พระมิจฉาในขนมบองปูนบกพระมิจฉาฮาเลลูยาสมปากสมใจในการบองปูนกุลแหน่แหน่พระมิจฉาไอ้บันลือปีพระองค์ถ้าพระองค์คือชีพแปรได้มีรอบทุกอย่างสมนายพระองค์มีสมัติกิจในกรุ๊ปที่กันไล่ยังออกพระมิจฉาแต่งขนมชีวิตบกโกนแต่งค้างไอ้บันลังวิญญาณพระมิจฉาฮาเลลูยาฮาเลลูยาลูกแนบบองโอนได้ชื่อกรมจุนมชีวิตทำไมลูกแนบบองโอนในที่นี้มันแมนกรันแต่โจรวมน้องเวนฝ่ายบังกลมปลายลูกแนบบองโอนในที่นี้คือโจรวมน้องมหาเปสกกรรมระหว่างพระองค์อเมนช่วงเบียนแนบดักรอมบ่อยยืนในที่นี้ต้องขังมกประสันบรรลุแนบบองโอนต่อการกระตือผ่านลูกแนบบองโอนมวยจุนนุนได้มาที่นี้พระฮาเจจังสำหรับจันทร์ไทยในชื่อเลือกพระองค์หรือลูกแนบองโอนกับปงตะเมียนจุ่มงื้อหรือลูกแนบองโอนกับปงตะเมียนปัญหาหน้ามวยนกน้องชีวิตส้มเชยล่างก็ขังบกบานเลยช่อมชื่อแจ้งท่าปองกว่าปาเตยชลอยตอบอ๋อแน่แต่ตูส้มปองกว่าปาหาเตยเพื่อกาอ๋อจ้าดังรถปาเดฮาน้องชีวิตปอยืนแต่เมียนกาอ๋อจ้ามวยจุนนุ่นนั่งเหมือนการล่างบัสันบะยังมันตูส้มปองก็ช่วยบัสันจะเมียนส้มเชยล่างก็ขังบกลูกแนบองโอนมวยจุนนุ่นปงตะไปชมจะมวยนกวิปัตตมแนตมนองวิบัติในกรงครัวซาวิบัติลอยกะวิบัติไอเซ็งเซ็งส้มส้มเชิญลางมาขังบกส้มเชิญลางมาขังบกยังมีกรมเนี่ยดักรอมบ่อยยังได้แจ้งอธิษฐานไอช่อมชื่อแจ้งทับอ้อเนี่ยได้บันเตียมครูอ้อเนี่ยได้ตู้ส้มบ่ออ่างบ่ออ่างความประหารเตยทุกการนักนกชีวิตบ่อโอเคสำหรับลูกเนี่ยบ่อโบได้นอชอส้มเลือกได้ลืมดักผูกความในเรานี่ส้มดักได้อธิษฐานในผูกความในเรานี่ไอส้มบ่ออ่างบ่อโบดักผูกความสมพองบานบำเพ็ญบุญกวดได้กาอัศจรรย์ให้ดังรัตบาลิหาน้าไว้ได้กวดสไฟร้องชมลุยปีพระองค์สมัยพระองค์บานบำเพ็ญนครชีวิตบุญกวดไปได้ในตุ้งกลมพระมิจฉาพระองค์เชื่อเปรียดได้เมียนเนียมกลัวเลือกออกอย่างเนียมแต่งนสถานสู้แต่งนภัยใดพระมิจฉาให้เปรียดเนียมบอกพระองค์นับไปได้นานมาแน่ลือนับไปไม่มวยลือเต่าแต่กูรบจ่อโจรพระมิจฉาไม่ได้ในตุ้มกลมพอมาจากคนประกาศทำปัญหาบอกพวกก่อนได้ก้อนบอกตัวกาอาตื่นทานเราไปนี่พร้อมมาจ่ายเราไปในปัญหาต้องเอาหนึ่งแปลเนียมเรามาพร้อมมาจากพระเยซูคริสต์อันปัญหาต้องเอาหนึ่งรสัตเจนปีพวกก่อนพร้อมมาจ่ายจุ่มงือต้องเอาหนึ่งรสัตเจนปีชีวิตบอกก่อนพร้อมมาจ่ายเมื่อก้อนบานเบียนปัญญาทำไมก้อนอาจจะตัวบานพร้อมมาจ่ายไม่ได้ในตุ้มกลมพร้อมมาจ่ายช่วยก้อนอาจตรอมโตบานพร้อมมาจ่ายเมียนปัญญาทำไมหนึ่งเจนช่วยพร้อมมาจ่ายไม่ได้ในตุ้มกลมพร้อมมาจ่ายคนประกาศดอยรถเทนุเพียบดอกกงพัวบมพอดพระมิจฉาให้คือแปรเนียมพระมิจฉาพระเยซูคริสต์อาเมนอาเมนให้ชมสังคมท่าแปรบรรทุนในไงนี่ปัจจัยเลือดจัดหนังตอกำลังตลอดลูกแนบบองโพนออกนี่ไอ้ประสันบรรลุแนบบองโพนออกนี่มีรำท่าปองบันปะปอจัดดับใบโชรูมจมไนท์นกนองกาความโตตามระยะกาถวายโจมกนองกรมจมจิวัตทำไมดับใบโชรูมความโตกิจการได้กรมจุลนุ่มจิตวัฒน์ทำไมเพื่อนนองกาบสายนังรอประกาศซะนังดำกรมจุลนุ่มลูกแนบบางคนอาจโจรวมจมวยนังกรมจุลนุ่มจิตวัฒน์ทำไมส่งเปรียจิมจ่าโปรเตียนโป